Hello guys, welcome back to our YouTube channel Crazy Stars World. సడన్గా అమ్మ వాళ్ళ ఇంటికి వెళ్ళిపోదాం అనిపించిందండి. మా హస్బెండ్ అడిగితే ఓకే నీ ఇష్టం అన్నాడనమాట. సో ఇంకేమాత్రం లేట్ చేయకుండా నేనైతే ఇలా రెడీ అయిపోయాను. ఎందుకో తెలియదండి, పుట్టింటికి వెళ్ళాలంటే ఏ ఆడపిల్లకైనా భలే సంబరంగా ఉంటుంది కదా. అదే ఒక బేబీ ఉన్న ఆడపిల్లకైతే ఇంకా ఎంజాయ్మెంట్ మామూలుగా ఉండదండి. సో ఇక్కడ వచ్చేసి నేను ఫస్ట్ టైం వందే భారతి ట్రైన్ చూశానండి. అది ఆ ట్రైన్ని చూసే ఎక్సైట్మెంట్లో నేను వీడియో షూట్ చేయాలన్న విషయం మర్చిపోయాను అనమాట. సో నేను ముందు ముందు వీడియోస్లో కంపల్సరీగా వందే భారత్ ట్రైన్ మీకు కూడా చూపిస్తానండి. ఓకే, నేను ఈ లాగ్ని షూట్ చేయడానికి మెయిన్ రీజన్ ఏంటి అంటే ఈ అట్మాస్ఫియర్ అండి. ఈ అట్మాస్ఫియర్ అంటే నాకు చాలా ఇష్టం అనమాట. చాలా పీస్ఫుల్గా ఉంటుంది. సో మేము ఈవినింగ్ టైం బయలుదేరామండి అమ్మ వాళ్ళ ఇంటికి వెళ్దామని. సో వెళ్తున్నప్పుడు నాకు ఇవన్నీ చాలా అంటే చాలా అట్రాక్టివ్గా కనిపించాయి అనమాట. ఆ సన్సెట్ ఇవంతా చాలా నచ్చాయి అనమాట. సో నేను మీకు చూపిద్దామని వీడియోస్ అన్ని షూట్ చేశాను. సో మా అమ్మ వాళ్ళు వచ్చేసి నాగలుప్పలపాడు సరౌండింగ్స్లో ఉంటారండి. మేము వచ్చేసి చీరాల సరౌండింగ్స్లో ఉంటామన్నమాట. సో ఈ రెండింటి మధ్యలో జర్నీ ఒక 45 మినిట్స్ ఉంటుంది. సో మేము ఆ 45 మినిట్స్ని ఇలా కవర్ చేశాను అనమాట వీడియోస్ తీస్తూ. అత్తారింటికి పుట్టినిల్లు దగ్గరగా ఉంటే బెనిఫిట్ ఇదేనండి. తెగ ఆలోచించాల్సిన పని ఉండదు. ఎప్పుడు వెళ్దామని. సో మనకి ఎప్పుడు అనిపిస్తే అప్పుడు వెళ్ళిపోవచ్చు. అండ్ ఇది వచ్చేసి మా కాలేజ్ అండి, సెయింట్ కాలేజ్ ఆఫ్ ఇంజనీరింగ్ అండ్ టెక్నాలజీ అనమాట. సో నేను ఈ కాలేజ్లోనే నా డిప్లొమా అనేది కంప్లీట్ చేసుకున్నాను. మేమైతే ఇంటికి రీచ్ అయిపోయామండి. తనిషి అయితే అమ్మ వాళ్ళతో చాలా అంటే చాలా బాగా ఎంజాయ్ చేసింది. సో నేనైతే ఫస్ట్ టైం వాటర్ యాపిల్ ట్రీ చూశానండి. నాకు ఆ ట్రీ చూడగానే చాలా అంటే చాలా ఎగ్జైట్గా ఫీల్ అయ్యాను. బట్ ఆ ఫ్రూట్ టేస్ట్ అనేది నాకు అంతగా నచ్చలేదండి. సో ఓకే డన్. ఐ హోప్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నానండి. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అవర్ యూట్యూబ్ ఛానల్ క్రేజీ స్టార్స్ వరల్డ్. థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ ఇన్ టు అనదర్ వీడియో. టాటా.